너무 무거운 무게를 반복해서 부하를 받는 운동을 하시게 되면 인공관절에 무리가 많이 가서 인공관절이 빨리 닳아지거나 느슨해질 수가 있습니다. 근육 운동을 열심히 하시는 건 중요하지만 고중량으로 하는 스쿼트는 피하시는 것이 좋습니다. 무게의 기준은 사람마다 다르게 되고요. 그러니까 근육을 적당하게 키울 수 있는 운동은 반드시 하셔야 되고요. 무게를 무겁게 하는 운동이 그게 결국에는 체중이 갑작스럽게 크게 늘어나는 것과 비슷하기 때문에 그런 동작이나 활동을 많이 하시게 되면 잘 해놓은 인공관절에 무리가 가서 인공관절이 조기에 파손이 되거나 이완이 되고 그런 일들이 생길 수가 있어서 무게가 많이 가는 그런 운동은 피하시는 것이 좋을 것 같습니다.